안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 그 사람들이 궁합은 몇 살 차이까지 걸려요? 몇 살이 어디 있어? 좋으면 그만이지. 근데 너무 많이 차이 나면은 쉽지 않잖아요. 아 근데 또 그렇지도 않더라고. 선생님 생각하는 나이 그게 있으세요? 딱 몇 살? 누구나? 네. 난 다 가능하지. 아니 개인적으로 말고요. 그 사람들한테 뭔가 추천해주는 그 궁합 나이에 선생님 그 개인적인 거 말고. 아 개인으로 얘기한 거 아니었어? 그거 말고요. 그냥 선생님 그냥 딱. 근데 나이 차이는 위도 4살, 밑도 4살 있잖아. 4살 차이가 딱 좋은 것 같아. 아 그래요. 어리지도 않고 많지도 않고 또 너무 세대 차이 나지도 않고 딱 4살에서 3살 정도, 3살보다는 4살 차이가 궁합이 딱 잘 맞다 이제 보면 되는데, 근데 좋은 거는 맞지만 그렇게 사람을 만나는 거는 그렇게 자유롭지는 못하잖아. 제가 오늘 궁합을 가져왔는데 여기는 나이 차이가 좀 있어요. 그래서 과연 잘 될 수 있을지 한번 봐주세요. 오. 자, 남자분부터 불러드려 볼게요. 근데 지금 나이를 떠나서 나이의 궁합을 놓고 보면 우리가 원숭이띠에 돼지띠잖아, 그죠? 띠 궁합은 실질적으로 띠 궁합은 맞아요. 아 그래요? 예. 궁합은 띠 궁합은 맞는데 근데 이 사주라는 게 있잖아, 그죠? 사주는 어떻게 보면 성격이라는 게 있거든. 우리가 오행이라는 게 있는데 오행을 놓고 보면 남자하고 여자하고 궁합은 안 맞아요. 안 맞아요. 예, 사주의 궁합은 안 맞다 이제 보시면 돼요. 아 그래요? 안 예, 맞아요. 완전히 물과 기름의 사이예요. 누가 물이고 누가 기름이에요? 그게 남자는 실질적으로 이 사람은 강한 사람이에요. 목이 많아요. 목이 많은 사람이잖아, 그죠? 네네네. 목이 많은 사람이고 이 여자분은 금이 많은 사주거든. 오. 그러면 성격이 안 맞아요. 목과 금은 안 맞아요. 예, 안 맞기 때문에 섞일 수가 없어요. 아, 이게 궁합이 안 맞지, 그죠? 안 맞아요. 예, 안 맞죠. 그리고 남자는 뭔가 좀 가벼워 보여, 내가 봤을 때는. 약간 그게 있어요. 예, 너 가벼워 보여. 좀 무게감이 있어야 되는데 가벼워 보인다 하기 때문에 어떻게 보면 여자 입장, 여기는 금이잖아요. 진지함이란 말이야. 그 진지함을 갖고 있는 사람은 가벼운 사람일 때는 하찮게 여길 수가 있어요. 그거 장난으로 여길 수가 있어요. 아, 이거는 그러니까 이게 하면 생각 차이에서도 안 맞는 거고, 겉으로 봤을 때 우리가 스타일이라는 게 있잖아. 남자는 뭔가 내 장난기에 가벼워 보인단 말이야. 맞아요. 그거 말도 진지하지 않고 그냥 툭툭툭 내뱉는 게 있단 말이야. 맞아요. 그러면 이 여자분은 뭐든지 진지함을 갖고 있는 사람, 신중하고 진지함인데, 그러면 다 가볍게 그냥 장난을 치는 거구나. 진지함이 없는 거지. 둘이 사귀는 사이는 아닌데 서로가 서로를 어떻게 생각을 할까요? 그냥 이게 딱 그거라니까. 그냥 진지하게 생각은 안 해요. 없어, 진지함이. 그 남자는 그냥 말도 그냥 지나간 말로. 자존심은 둘 다 강한 사람들이거든. 네네네. 둘 다 강한 사람인데 여자는 강한 것 같으면서도 여린 면을 가지고 있어가지고, 여린 면을 가지고 있기 때문에 이 사람은 쉽게 사람한테 마음을 주지도 않아. 쉽게 정을 주는 사람도 아니고. 아 그래요. 까칠함이 장난 아니다. 이게 사실 나이 차이가 많이 나잖아요. 그래서 조금 더 서로를 그렇게 안 생각하는 것도 있을까요?
아 자체를 그냥 안 보는 걸로 보이는데. 아 그래요? 응. 아 약간 서로가 왜 우리가 그런 거 있잖아. 서로가 아니다 이 그거 있잖아. 아, 서로가 서로를 딱 봐도 아니다. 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 서로가 아니야. 이게 약간 이분들 방송에 나오시는 분들인데 방송에 나와서 약간 그런 분위기가 좀 있어가지고 사람들이 너무 잘 어울린다. 한번 만나봐라 이런 댓글들이 쏟아졌어요 사실. 그래서 제가 오늘 가져온 거예요. 아이 그냥 남자는 그냥 장난기도 많고 그리고 장난기 뭐 농담 그거 입 말라는 게 장난 아닌 거 같아. 맞아요. 그런 막 사람을 들었다 놨다 하면서 이 말 주변이 장난 아니야. 말로 먹고 사는 사람인가? 맞아요. 거의 발로 먹고 사는 사람이 끼가 많은 사람이. 그러니까 끼가 많은데 이 말이 입으로 먹고 사는 사람인 것 같은데 하여튼 그런 거 같아. 그리고 일단 누군지 알려드리고 조금 더 질문을 해볼게요. 이분들은 아세요, 선생님? 남자는 박재훈 씨. 아 그러니까 이 재치가 있는. 그런가 봐요. 여자분은 모델 한혜진 씨. 이분도 유명하신 분인데 둘 다 유명한 사람이잖아요. 근데 얼마 전에 이제 미우새 애들 나와가지고 막 그런 얘기를 한 거예요. 근데 신기한 게 이 사람들이 10몇 살 차이가 나잖아요. 한혜진 씨가 그런 박재훈 씨 괜찮냐고 물어봤더니 나이 차이 상관없냐고 물어봤더니 우리 엄마도 아빠랑 10몇 살 차이가 나서 나는 전혀 상관이 없다. 그런 거 개의치 안 한다 하는데 그게 진실성이 있는 얘기일까요? 이 남자가 이제 잘 맞춰주니까 부드러운 거는 있을 수 있겠지, 그치? 날카로운 칼은 없을 수는 있겠지. 왜냐하면 여자분이 너무 칼 같은 성미를 갖고 있고 날카로운 성미를 갖고 있으니까 이 남자가 유머로 이제 모든 걸 포장을 해주니까 유할 수는 있기는 한데 근데 남녀 사이로는 발전은 좀 힘들다. 한혜진 씨가 사실 가질 거 다 가지고 뭐 외모도 준수하시고 하시는데 아직 결혼을 못 하셨어요. 할 수는 있을까요? 할 수는 있지. 항상 끊임없이 사람을 찾는 사람인데 어떤 사람을 좀 만나야 돼요, 그 사람을? 그냥 자기 성격을 맞춰주기보다는 자기를 좀 이렇게 그냥 이렇게 자기를 좀 이렇게 늘려줄 수 있는 사람? 오히려 눌러줄 수 있는 사람? 그러면 연상을 만나야겠네요. 그렇지 아마도. 연하보다 연상이 괜찮아요. 근데 연상은 아닌 것 같아. 연하만 되는 것 같아요. 그냥 좋으면 다 끝나는 거 아닌가? 언제쯤 이분한테 좀 그런 게 좀 들어올 것 같이 보이세요? 지금도 연애 운세는 있어. 올해도 들어올 수도 있다. 탁재훈 씨도 좀 물어볼게요. 이혼을 한 번 했어요, 사실. 여자 있어. 있는 것도. 있어. 하긴 근데 저렇게 저 나이에 그렇게 생길 수가 없거든요. 지금 오히려 더 잘생겨주셨어요, 이분 나이 먹고. 여자가 있다니까. 재혼은 할까요? 재혼까지는 안 할 거야 자기가. 굳이 연애만 여자가 있어. 있어 보이세요. 계속 그냥 죽을 때까지 그냥 연애만. 그럼 여자가 끊이지 않아 이 사람. 자기 자신을 너무 잘 알고 있구만. 왜 끊이지 않을까요? 선생님 이런 거를 뭔가 그런 매력 때문에 그런 거예요? 아니면 끼가 많아. 이 말을 내뱉으면 여자가 딱 온다는 것까지 알아 이 사람. 선수야 그 정도. 이 사람은 그러면은 어떤 사람을 좀 만나야 돼요? 만약에 만날 거면. 마음을 채워주는 거는 쉽지는 않지. 마음을 채워주는 거는 쉽지는 않은데 그냥 자기가 좋아하면 될 것 같아. 본인이 좋아하는 사람. 상대방이 좋아하는 사람보다는 자기가 좋아하는 사람을 선택하는 게 낫지. 이런 사람들은 여자도 지겨울 만큼 많이 만나봤구만 뭐. 인기 많을 것 같아요, 솔직히 말해서. 그 정도 외모에 그 정도 있다면. 하면 여자를 가져놓는
가지고 노는 게 남다른데 뭐. 뭐 연애는 뭐 그 정도 물어봤고 일적인 부분은 둘 다 어때요? 일적인 거는 지금 다 핫해. 다 바빠. 둘 다요? 자기 일을 즐기면 있잖아. 말 끝났어. 자기 일을 즐긴다고. 둘 다요? 그냥 자기 일을 만족을 가지면 자기 일을 즐기는 사람이잖아. 그러면 이 사람들은 스트레스가 없는 거지. 웬만하면 다 받아들여 버렸으니까. 베테랑이네, 베테랑. 한혜진 씨야 뭐 알아서 잘 하겠지만 탁지훈 씨는 뭐 제가 뭐 나이 있으신 분한테 이런 얘기 하기는 좀 그렇지만 약간 철이 좀 없어 보이는데 그냥 그게 그냥 즐거움이야. 혹시 조심해야 될 게 좀 있어요? 아니, 지금은 그런 거 없어. 그런 건 없어요? 사고 치고 이러지 없어. 한혜진 씨 한혜진이는 구설수 이런 것도 없고 지금은 크게 조심할 건 없는데 건강이 다리 쪽으로 뭔가 탈이 올 수 있어요. 관절이지, 그죠? 관절 쪽으로 뭐 우리가 뭐 삐거덕거린다든지 뭐 그런 거 있잖아, 그치? 그런 다치는 운세는 있을 수 있어요. 근데 다른 거는 괜찮아요. 어떠세요 선생님? 뭐 이런 사람들 결혼 안 하고 아무튼 이렇게 자기 인생을 즐기는 사람들은 어떻게 좀 보세요? 부럽다. 선생님도 즐기세요? 해보지 뭐. 알겠습니다. 네, 감사합니다.